자, 오척도전 7번째. 오늘 둔봉으로 나왔습니다. 지금 시간이 오후 5시 30분. 1.7칸 한데 수심은 약 1.7m 정도 됩니다. 여기서 물치기 나올 때까지 도전해 보겠습니다. 너무 좁습니다. 집에 가만히 있어 더워가지고 나왔습니다. 자, 첫 수가 나왔는데 21cm입니다. 21cm 첫 수입니다. 자, 가사라. 무간다. 아, 근데 안 크다. 안 커. 아, 찌를 안 오네, 자식이. 두 번째 녀석은 18cm. 두 번째 녀석은 18cm입니다. 자, 가사라. 그래. 잘 올렸다. 어이구, 크다. 자, 어이구, 들어가노. 자, 세 번째 나왔습니다. 세 번째. 아주 예쁜 녀석이 나왔습니다. 세 번째. 먹어. 22cm. 자, 세 번째는 아주 예쁜 녀석이 나왔습니다. 22cm입니다. 22cm. 원래 왔다리 갔다리 하고만 있어. 그렇지. 물고 있다, 이거. 물고 있어. 아유, 크지 않는 녀석인데. 아이고, 이 빠졌다. 물고 있어. 아하, 시소탄다. 에헤헤. 짠챙이다. 아, 뭐야, 잉어 새끼구나. 잉어 새끼가 조그마한 게 한 마리 나왔습니다. 네. 더 올려. 먹고 있어. 일로 와. 자, 그래도 얼굴은 보여줘야 될 거 아닌가. 얼굴은 깨끗하게 씻고. 21cm. 자, 21cm가 나왔습니다. 21cm. 케미라이트 딱 켜니까 나오네요. 21cm. 가져라. 더. 그렇지. 아이고, 이거 망태기 안 써야겠다. 올리자. 아, 이건 적은 녀석인데. 케미불 켜자마자 두 번째. 17cm입니다. 17cm. 가사라. 아, 바람이 너무 많이 불어. 바람이 둥둥 떠가네. 찌가 떠와. 물고 있어. 어디 갔노? 아이고, 나무 걸린 거 아닌가? 어? 나무 걸렸지? 나무 안으로 들어갔지? 아, 이것도 나무 밑에 들어갔어. 참 깝깝하네.